మధ్యప్రదేశ్, రాజస్థాన్ ఘటనలతో కేంద్రం అలర్ట్ అయింది. 15 రోజుల్లోనే 14 మంది చిన్నారులు చనిపోవడంతో పిల్లలకు దగ్గుమందు వాడకంపై రాష్ట్రాలకు కీలక ఆదేశాలిచ్చింది. నిబంధనలు పాటించాలని సూచించింది. కోల్డ్రిఫ్ కాఫ్ సిరప్ లో ప్రమాదకర రసాయనాలు ఉండడంతో తమిళనాడులోని తయారీ యూనిట్ లైసెన్స్ రద్దుకు సిఫార్సు చేసింది. మధ్యప్రదేశ్, రాజస్థాన్లో చిన్నారుల మృతితో దగ్గుమందులపై కలకలం రేగింది. మధ్యప్రదేశ్లోని చింద్వారాలో దగ్గుమందు తీసుకుని 11 మంది చిన్నారులు ప్రాణాలు కోల్పోయారు. రాజస్థాన్లో 3 పిల్లలు చనిపోయారు. కేవలం 15 రోజుల వ్యవధిలోనే 14 మంది చనిపోవడంతో పిల్లలకు వాడే దగ్గుమందుల నాణ్యత, వినియోగంపై తీవ్ర ఆందోళనలు వ్యక్తమయ్యాయి. ఇలాంటి పరిస్థితుల్లో కేంద్రం అలర్ట్ అయింది. ఆరోగ్య మంత్రిత్వ శాఖ ఆధ్వర్యంలో నిపుణుల బృందాన్ని ఏర్పాటు చేసింది. ఆ టీం చింద్వారాలో పర్యటించి పిల్లల మరణాలకు గల కారణాలపై విశ్లేషించింది. కేంద్ర బృందం చిన్నారులు వాడిన 18 రకాల మందుల శాంపిళ్లను సేకరించి పరీక్షించింది. అందులో కోల్డ్రిఫ్ అనే దగ్గు సిరప్లో డైఇథిలిన్ గ్లైకాల్ డిఇజి అనే ప్రమాదకర రసాయనం పరిమితికి మించి ఉన్నట్లు తేలింది. శాంపిల్స్లో ఏకంగా 48.6% డైఇథిలిన్ గ్లైకాల్ ఉందని నిర్ధారించారు. ఇది అత్యంత విషపూరిత పదార్థమని నిపుణుల బృందం చెబుతోంది. ఇది కేంద్ర నాడీ వ్యవస్థను దెబ్బతీస్తుంది, గుండె, మూత్రపిండాల వైఫల్యానికి దారితీస్తుందని వివరించింది. తమిళనాడులోని కాంచీపురంలో ఉన్న ఒక యూనిట్లో ఈ సిరప్ను తయారు చేస్తున్నట్లు అధికారులు గుర్తించారు. తనిఖీల అనంతరం ఆ తయారీ యూనిట్ లైసెన్సును రద్దు చేయాలని సెంట్రల్ డ్రగ్స్ స్టాండర్డ్ కంట్రోల్ ఆర్గనైజేషన్ సిఫార్సు చేసింది. సంబంధిత కంపెనీపై క్రిమినల్ చర్యలు ప్రారంభించింది. డైఇథిలిన్ గ్లైకాల్ అనే కంటామినెంట్ టాక్సిన్ వల్ల ఆ పిల్లలు చనిపోయారని తెలిసింది. సో డైఇథిలిన్ గ్లైకాల్ ఏం చేస్తుందంటే కిడ్నీస్ డ్యామేజ్ చేస్తుంది. దానివల్ల అక్కడ పిల్లలు చనిపోయారు. అసలు కఫ్ సిరప్ అనేది అవసరం ఉండదు. మెజారిటీ ఆఫ్ ద టైమ్స్ కఫ్ ఆటోమేటిక్ తగ్గుతుంది. అన్లెస్ అది సివియర్ గా డ్రై కఫ్ అయి నిద్ర డిస్టర్బ్ చేసేంత కఫ్ అయితే తప్ప కఫ్ సిరప్ అనేది వాడకూడదు. మరోవైపు ఈ కేసు దర్యాప్తు చేస్తున్న పోలీసులు కోల్డ్రిఫ్ కాఫ్ సిరప్ను సూచించిన డాక్టర్ ప్రవీణ్ సోనీని అరెస్టు చేశారు. చనిపోయిన చిన్నారుల్లో చాలా మందికి ఈయనే దగ్గుమందును సూచించినట్లు దర్యాప్తులో తేలింది. కోల్డ్రిఫ్ సిరప్ తీసుకుని చిన్నారులు చనిపోవడంతో తెలంగాణ డ్రగ్స్ కంట్రోల్ అడ్మినిస్ట్రేషన్ DCA అప్రమత్తమైంది. కిడ్నీ వైఫల్యానికి కారణమయ్యే డైఇథిలిన్ గ్లైకాల్ ఉన్న SR13 బ్యాచ్ సిరప్ను ఉపయోగించకూడదని హెచ్చరించింది. అటు తమిళనాడు కూడా కోల్డ్రిఫ్ కాఫ్ సిరప్ అమ్మకాలను నిషేధించింది. ఉత్తరాఖండ్ ప్రభుత్వం రాష్ట్ర వ్యాప్తంగా మెడికల్ షాపులు, హోల్సేల్ డ్రగ్ డీలర్లపై దాడులు జరిపింది. దగ్గుమందుల శాంపుల్స్ సేకరించి టెస్టులకు పంపించింది.